ఉపేంద్రో వామనప్రాశు అమోఘ శుచిరుర్జితః అతీంద్రియ సంగ్రహో సర్గో ధృతాత్మా నియమో యమః. నామావళి విభవః. ఓం జగదాదిజాయ నమః. ఓం అనఘాయ నమః. ఓం విజయాయ నమః. ఓం జేత్రే నమః. ఓం విశ్వయోనయే నమః. ఓం పునర్వసవే నమః. ఓం ఉపేంద్రాయ నమః. ఓం వామనాయ నమః. ఓం ప్రశంసవే నమః. ఓం అమోఘాయ నమః. ఓం శుచయే నమః. ఓం ఊర్జితాయ నమః. ఓం అతీంద్రాయ నమః. ఓం సదృశాయ నమః. ఓం సర్గాయ నమః. ఓం ధృతాత్మనే నమః. ఓం నియమాయ నమః. ఓం యమాయ నమః. నిరుక్తము విభవము. జగత్తున కాదియందుండు మూర్తులతో తానొక్కడుగా నవతరించువాడు. పాప దూరుడు. బ్రహ్మాదులగు గెలిపించువాడు. బ్రహ్మాదులను తన కదీనులుగా నించువాడు. ప్రపంచమునకు బ్రహ్మాదుల ద్వారా కారణమైన వాడు. బ్రహ్మాది దేవతల యందు తిరిగి అంతరాత్మగా వహించువాడు. ఇంద్రునకు తమ్ముడుగా దగ్గరించిన వాడు. చూచువార్లకు తన దివ్య కాంతిచే నానందమును గొల్పువాడు. అంతటను వ్యాపించి పెరిగినవాడు. వ్యర్థము కాని ప్రభావము కలవాడు. ప్రత్యుపకారమేమియూ కోరని పరిశుద్ధుడు. బలిచక్రవర్తి అను మాయములను జయించిన బలశాలి. ఇంద్రుని మించినవాడు. భక్తులచే సుఖముగా సేవింపబడువాడు. భక్తానుగ్రహార్థమై తనకు తానే సృజించుకొనువాడు. తన నొసంగి ఆత్మల ధరించువాడు. భక్తుల శత్రువులను అణచువాడు. అన్నింటినీ విరోధము లేక అనుకూలంగా నుంచువాడు.